হজরত ঈসা বায়তুল মুকদ্দস থাকি বার অইয়া যাইরাগি, অউ সময় তান সাহাবী অকল তান গেছে আইলা, তানরে বায়তুল মুকদ্দসর সুন্দর সুন্দর দলান দেখানির লাগি। তাইন কইলা, "আমি তুমরারে হক কথা কইরাম, তুমরা অউ যেতা বড় বড় দলান দেখরায়, ইতার দুই ইট এখানো রইতো নায়, হকলতা মাটিত মিশি যিবো।" বাদে তাইন যেবলা জয়তুন ফাড়র উপরে বওয়াত আছলা, অউ সময় সাহাবী অকলে আইয়া তানরে নিরালায় জিকাইলা, "হুজুর, আমরারে কইবানি, ইতা কুন সময় অইবো? কুন আলামত দেখি আমরা বুঝমু আপনার আওয়ার সময় আর কিয়ামতর সময়ও আইচ্ছে?" ঈসায় কইলা, "দেখিও, কেউ জানু তুমরারে না ঠগে। বউত জনে আমার নাম ধরিয়া আইবো, আইয়া কইবো, 'আমিউ আল মসিহ,' কইয়া বউতরে ঠগিবো। হুনো, যুদ্ধর আওয়াজ আর লড়াইর খবর তুমরা পাইবায়, অইলে ইতায় ডরাইও না। ইতা নিশ্চয় ঘটবো, ঘটলেও ইতা তো শেষ নায়। এক জাতি আরক জাতির লগে, এক দেশে আরক দেশর লগে লড়াই করবো। বউত জাগাত বইছাল আর নিদান দেখা দিবো। অইলে ইতা তো খালি মুসিবতর শুরু। অউ সময় আইলে মানষে তুমরারে জুলুম করার লাগি ধরাই দিবো আর খুন করাইবো। আমার লাগি হকল জাতিয়ে তুমরারে ঘিন্নাইবো। তেউ বউত জন ফিছলি যিবো, একে অইন্যরে ঘিন্নাইবো আর ধরাই দিবো। বউত ভন্ড নবী আইয়া মানষরে ঠগিবা। নাফরমানির পরিমাণ বাড়ি যিবো, এরলাগি বউত মানষর মায়া মমতা কমি যিবো। অইলে হেষ পর্যন্ত যেরা টিকিয়া রইবা, এরাউ রেহাই পাইবা। হকল জাতির গেছে সাক্ষী হিসাবে বেহেস্তি বাদশাইর খুশখবরি তবলিগ করা অইবো, এর বাদেউ কিয়ামত আইবো। হজরত দানিয়েল নবীর মুখ থাকি যে বেজুইতা নফরতি জিনিসর কথা জানাইল অইছে, তুমরা অউ পাক জাগাত ই জিনিস দেখবায়। যে জনে তিলাওত করের, হে বুঝউক। অউ সময় যেরা এহুদিয়া জিলাত থাকবা, তারা ফাড়েদি গিয়া বাগউক। হি দিন কেউ যুদি ঘরর চালর উপরে থাকে, হে তার ঘরর মাল-সামানা নিবার লাগি লামাত লামিয়া ঘরর ভিতরে না হামাউক। যেরা বন্দর মাঝে আছে, তারার গতরর চাদ্দর নিবার লাগি বাড়িত না আউক। অউ সময় যেতা বেটিন্তর পেটো হুরুতা, আর যেরা হুরুতারে বুকুর দুধ খাওয়াইরা, তারার বড় মুসিবত অইবো। তুমরা দোয়া করো, শীতর দিনো বা জুম্মাবারে জানু তুমরার বাগিয়া যাওয়া না লাগে। অউ সময় অত বেজুইতা কষ্ট অইবো, যেতা দুনিয়ার পয়লা থাকি আইজ পর্যন্ত কুনুদিন অইছে না, আর অইতোও নায়। মাবুদে যুদি সময়রে কমাইয়া না দিতা, তে কেউ জিন্দা রইলো না অনে। অইলে আল্লায় তান পছন্দ করা বন্দা অকলর লাগি ই সময় কমাইয়া দিবা। হি সময় কেউ যুদি তুমরারে কয়, "হুনছো নি, আলমসি বুলে অনো আইছইন বা হনো আইছইন," তে তুমরা একিন করিও না। কারণ আলমসি নাম লইয়া বউত ভন্ড আইবা, নবী হাজিয়াও বউত ভন্ড আইবা। ইতায় বউত বড় বড় আচানক কেরামতি কাম দেখাইবা। তারা চাইবা সুযোগ পাইলে আল্লার পছন্দ করা বন্দারে ধুকা দিয়া বেপথে নিতাগি। দেখিও, আমি ইতা হক্কলতা তুমরারে আগেউ জানাই দিলাম। হুনো, কেউ যুদি তুমরারে কয়, "আলমসি বুলে মরুভূমিত আছইন," তে তুমরা যাইও না। যুদি কয়, "তাইন ঘরর ভিতরে আছইন," তে একিন করিও না। মেঘর ঝিলকির লগে পুবে পইছমে হকলবায় যেলা ফর অইযায়, আমি বিন আদম আইলেও অলা অইবো। হুনো, লাশ যেনো থাকে, হকুন এমনেউ হনো দলা অয়। অউ মুসিবতর সময় শেষ অওয়ার বাদেউ সুরুজ আন্দাইর অইযিবো, চান্দে আর ফর দিতো নায়, তেরা অকল আসমান থাকি পড়িযিবো, আসমানর কুনু শক্তিআলা চিজও ঠিকঠাক রইতো নায়। অউ সময় আসমানর মাঝে আমি বিন আদমর নিশানা দেখা যাইবো। দুনিয়ার হকল মানষে আজারি করবা। তারা দেখবা, আল্লার কুদরতি শক্তি আর নূরর মহিমায় মেঘর চাকাত অইয়া বিন আদম দুনিয়াত আইরা। অউ সময় জুরে জুরে শিঙ্গার আওয়াজ অইবো। এর লগে লগেউ দুনিয়ার এক মাথা থাকি আরক মাথাত তাইন ফিরিস্তা অকলরে পাঠাইবা। এরা আল্লার পছন্দ করা বন্দা অকলরে চাইরোবায় তনে দলা করবা। অউ ডুমুর গাছর বায় চাইয়া তালিম লও, গাছর ডালপালা নরম অইয়া যেবলা নয়া কুড়ি বারয়, অউ সময় তুমরা বুঝিলাও, গরমর দিন আইচ্ছে। তে অউ লাখান তুমরা যেবলা দেখবায় ইতা হকলতা ঘটের, দেখিয়া বুঝিলিও বিন আদমও দারো আইচ্ছইন। খালি দারো নায়, তাইন আইয়া দুয়ারো ঠুকাইরা। আমি তুমরারে হাছা কথা কইরাম, ইতা না ঘটা পর্যন্ত ই জমানার মানুষ ফুড়াইতা নায়। আসমান জমিন হকলতা বিনাশ অইযিবো, অইলে আমার কালাম হামেশা জারি রইবো। হউ দিন আর হি সময়র ব্যাপারে খালি আমার গাইবি বাপ আল্লাহ ছাড়া আর কেউ জানইন না। আসমানি ফিরিস্তা বা ইবনুল্লায়ও জানইন না। নূহ নবীর আমলো যে হালত অইছিল, আমি বিন আদম দুসরা বার আওয়ার সময় ঠিক অলাখানউ অইবো। বইন্যা শুরু অওয়ার আগে নূহ নবী জাজো উঠার আগ পর্যন্ত মানষে খাওয়া দাওয়া করছে, একে অইন্যরে বিয়া শাদি করছে। নূহ নবীর বইন্যার পানিয়ে ইতারে ভাসাইয়া নেওয়ার আগ পর্যন্ত তারা কুন্তাউ টের পাইলা না। আমি বিন আদম আইবার সময়ও ঠিক অলাখান অইবো। অউ সময় দুইজন মানুষ একলগে বন্দো থাকলে একজনরে নেওয়া অইবো আর দুসরাজনরে বাদ দেওয়া অইবো। দুই বেটিয়ে একলগে বারা বানাত থাকলেও এরার একজনরে নেওয়া অইবো, আরকজন বাদ পড়িযিবো। এরলাগি কইরাম, তুমরা হুঁশিয়ার রইও, তুমরার মালিক কুনদিন আইবা, ইতা তো তুমরা জানো না। অইলে ইখান মনো রাখিও, চুর কুন সময় আইবো, ইখান যুদি গিরস্তে জানতো, তে তো হে হজাগ রইলো অনে, আর চুররে ঘরো হামাইতে দিলো না অনে। এরলাগি তুমরাও হামেশা তিয়ার রইও, যে সময়র কথা তুমরা চিন্তাও করতায় নায়, হউ সময় বিন আদম আইবা। ইলা হকহালালি আর আকলদার চাকর কে আছে, যার আতো তার মুনিবে দায়িত্ব দিলা, হে অক্তর কালো অইন্য চাকর অকলরে খানি বাটিয়া দিবো? কপালিত হউ চাকর, যারে তার মুনিবে আইয়া হকহালাল পাইবা। আমি তুমরারে হাছা কথা কইরাম, মুনিবে অউ চাকরর আতোউ তান নিজর হকল ধন সামানর ভার দিবা। অইলে ধরো, অউ চাকরে মনে মনে কইলো, "আমার মুনিব আইতে তো বউত দেরি আছে।" আর অউ ফাঁকে হে হক্কল চাকর বাকররে মাইর দইর করলো, আর মদখুরর লগে খানা দানা করিয়া মদ খাইলো। বাদে যে দিন আর যে অক্তর কথা হে চিন্তাও করতো নায়, হউ দিন আর হউ অক্ত তার মুনিব আইয়া আজির অইবা। তাইন আইয়া তারে কাটিয়া টুকরাইয়া ভন্ড অকলর লগে মিশাইবা। হিনো মানষে কান্দাকাটি করবা আর জ্বালা যন্ত্রণায় দাঁত খিড়িমিড়ি দিবা।